ถ้าเจ้าสิเฮ็ดถึงขนาดนี้ คือบ่มาสิงร่างของน้องฮักแพงและควบคุมชีวิตลาวซะ เฮ็ดถึงขั้นนี้บ่มีมารยาทแท้ๆ กราบทักทายสบายดี FC ทุกๆท่านเนาะ FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ท่านผู้ชม เป็นเรื่องราวที่น่าตื่นตกใจอีหลีท่านผู้ชม ยุคนี้นะ ทุกมื้อนี้มันยุคแห่งโซเชียล ไผก็หวังแต่ผลประโยชน์ ไผก็อยากสร้างรายได้อยู่ทางโลกโซเชียล บ่ว่าจะเป็นแฟนเพจ บ่ว่าจะเป็นคลิปรีล บ่ว่าจะเป็นทางยูทูบ ต่อๆ เหล่านี้เป็นต้นท่านผู้ชม แต่การสร้างอาชีพอยู่ในสื่อสังคมออนไลน์ บางคนก็เฮ็ดถูกต้อง บางคนก็เฮ็ดบ่ถูกต้อง ไปลักไปลอยเอาคลิปผู้นั้นเอาคลิปผู้นี้มาลง และอ้างตัวว่าเป็น FC ดังที่คลิปมื้อนี้ที่เจเบาลาวจะมากล่าวถึง เป็นเรื่องราวข้อมูลข่าวสารที่ได้มาจากกลุ่มบ้านฮักของน้องฮักแพง ยิ่งโด่งยิ่งดัง ยิ่งมีพวกมารมากัดมาแซะ ยิ่งมีพวกนี้มาคอยเกาะคอยกิน คันกรณีว่าเกาะในแนวทางที่ดีก็ว่าไป แต่อันนี้มาสวมรอยมาสิงร่างกาย ดูดทุกสิ่งทุกอย่าง แม้แต่สิเข้าห้องน้ำก็ไปเอามา แม้แต่สิกินข้าวสิเฮ็ดหยังก็ไปเอามา จนเฮ็ดให้บางคนเข้าใจผิดว่าเพจนี้สรุปแล้วเป็นไผ เป็นครอบครัวของฮักแพงบ่ เป็นโตน้องฮักแพงบ่ มันคือว่าเอาคลิปของน้องฮักแพงมาลงเพจตนเองทุกบาทฝีก้าวแท้เนาะ เดี๋ยวข้อยสิมาอ่านให้ฟังท่านผู้ชม อยู่ในเพจของบ้านฮักของน้องฮักแพงได้ออกมาเคลื่อนไหวช่วยกันเนาะ ปกป้องสิทธิ์และผลประโยชน์ของศิลปินก็คือตัวน้องฮักแพงนั่นเอง เขาออกมาว่า เราเตือนคุณไปแล้ว คุณยังไม่ยอมหยุด ทักไปก็ไม่ยอมอ่าน เม้นไปก็ลบคอมเมนต์ จะโปรโมทน้อง แต่ทำแบบนี้มันไม่มีมารยาท คุณดูดคลิปเต็มไปลงช่องตัวเอง ถ้าตัดลงไม่ว่าเลย เห็นบ่ล่ะ ท่านผู้ชม เบิ่งเอานี่ ข้อยจะให้เบิ่งนี่ อันชื่อเพจนี่นี่ อันนี้มันเป็นเพจหรือว่าทั้งช่องยูทูบวะท่านผู้ชม ตามที่ข้อยเบิ่งแล้วมันเป็นช่องยูทูบได๋ น้องฮักแพงก็มีช่องยูทูบเป็นของตนเอง น้องก็หวังว่าจะใช้ช่องตัวนั้นแหละ มื้อใดบ่มีงานก็จะอาศัยช่องยูทูบนี่เป็นบ่อนเก็บเล็กผสมน้อย พอมีเงินซื้อข้าวซื้อน้ำ พอมีเงินเอาไว้เติมน้ำมันมื้อที่ออกไปทัวร์ แต่ดันมีคนมาก๊อปปี้ ก๊อปปี้เอาไปหมดทุกสิ่งทุกอย่าง เห็นบ่นี่ ข้อยเบิ่งข้อยก็คิดว่ามันช่องน้องฮักแพงบ่นี่ คือทุกบาทฝีก้าวของน้องฮักแพงเลย มีผู้ติดตามอยู่ 400 ปลายคน แต่คลิปวิดีโอนี่เกือบ 300 คลิปวิดีโอแล้ว แล้วมันไปลอยเอาคลิปของน้องฮักแพงมาเบิดสู่อันสู่แนว แล้วอันเพิ่นใส่รูปหน้าปกนี่เป็นรูปของบอสโจบ่ ท่านผู้ชม รูปของผู้ใด หรือแม่นผู้นี้บ่ ถ่ายรูปคู่กับบอสโจนี่บ่ เป็นโตเจ้าของเฟซอันยูทูบช่องนี้เห็นบ่ ชื่อว่าบักล่าน้อยพากิน พากินพาแซ่บแชนแนลบ่ พากินพาแซ่บตายห่าแม่มึงหยัง มันบ่แม่นพากินแล้ว ไปเอาคลิปของคนอื่นมาลง พุ้นน้องฮักแพงจะไปตลาด ก็เอามาลง คลิปนี้ก็ว่า ว้าว ชุดใหม่ จากแม่ฮัก พร้อมรองเท้า มันก็เอามาหมดนะ น้องฮักแพงเอาคลิปใดลง มันก็เอาคลิปนั้นมาลง เผลอๆหัวข้อคลิปเขียนแบบเดียวกันซ้ำนะ บัดนี้ก็อาหารว่าง เดินทางวันนี้ ว่าซั่นเด้ บุกซื้อถึงหาด เอาแล้ว บัดมาตัวนี้ถึงงานแล้วครับ ป๊าดโถ มันเอามาหมดสู่อันสู่แนวแท้แหม อันนี้ยังเฉพาะท่อนี่นะ มันมีทั้งหมดคือ 200 กว่า เกือบ 300 วิดีโอ ถ้าเป็นไผ ไผจะบ่ห้าม ถ้าเป็นไผ ไผจะบ่ของขึ้น เขาก็บอกว่าเจ้าเอาไปได้ แต่เจ้าก็ตัดเอาบางช่วงบางตอนติล่ะ อันนี้คลิปฮักแพง 9 นาที มึงก็เอาไป 9 นาที 8 นาที มึงก็เอาไป 8 สรุปแล้วมึงคือมาหากินง่ายแท้ ถ้าเป็นแบบนี้นะ ถ้าลาวยังบ่หยุดบ่เซาหั้นนะ ข้อยแนะนำคือให้แจ้งความทันที ให้แจ้งความทันที คือมันเป็นขโมยได๋ ถ้าบ่เฮ็ดแบบนี้ คลิปของน้องฮักแพงเอาไปลงช่องตนเอง มันจะกลายเป็นคลิปมีปัญหา บางครั้ง AI มันก็สิบอกว่าช่องฮักแพงนี่เป็นช่องปลอมซ้ำ คลิปที่ฮักแพงเอาไปลง บางคลิปมันก็สิโยนเอาไปให้คลิปหมอนั่นเป็นต้นฉบับ มันสิยากได๋ มันสิยากเนาะ อย่าสู่เตือนหลายรอบ อย่าสู่เตือนหลายเทื่อ ถ้ามันเป็นแบบนี้ ให้เตือนเทื่อสองเทื่อ จัดการมันโลด มันบล็อกคอมเมนต์ มันบ่ตอบข้อความ เจ้าอ่านแล้วบ่ตอบ นั่นหมายความว่ามันมีเจตนาร้ายแล้ว ถ้ามันบ่มีเจตนาร้าย มันก็เพียงแต่ทักทายมา เออ ขอโทษเด้อ แนวนั้นแนวนี้ สิเปลี่ยนสิแปลง ก็บ่จำเป็นต้องบอกให้มันลบออกหมดดอก ให้ตอนนี้ไปหน้าให้มันตัดเอา แล้วเอาไปเฮ็ดข่าวคือช่องยูทูบเบอร์ดังเจบ่าวลาวเฮ็ดนี่ มันก็จะเป็นการดี แต่อันนี้มันบล็อกเฮา ลบข้อความ ลบคอมเมนต์เฮาออก บ่ตอบ นั่นหมายความว่ามันมีเจตนาที่บ่ดีแล้ว มันมีเจตนาที่จะมาสร้างความปั่นป่วน มันมีเจตนาที่จะมาดูดคลิปแอบแฝงสิงร่างของน้องฮักแพงแล้ว โอ้ งึด ที่ผ่านมาบ่ค่อยเจอแบบนี้ได๋ อันที่ดูดเอาไปหมด ดูดเอาเล็กๆน้อยๆแล้วตัดออกนั่นนี่ มี อันนี้ถือว่าเป็นครั้งแรกของข้อยที่ว่าดูดมา ข้อยนี่นะ เป็นคนลาวนี่นะ ความรู้ความสามารถก็บ่หลายเทียบเท่าใส่คนไทย แต่ข้อยก็ยังเฮ็ดในรูปแบบมุมมองของข้อยได้ เอามาข้อยก็เอามานำนาที 2 นาทีเท่านั้น แต่เจ้าไปเอามา ส่วนใหญ่คลิปที่ข้อยเฮ็ดนี่ ข้อยไปเอาข้อมูลมานาที 2 นาที ข้อยไปเอาจากคลิปเรียล จากแอปฟ้า แล้วเอามาลงช่องยูทูบ ซึ่งมันจะบ่ตรงกัน อันนี้น้องฮักแพงเอาลงยูทูบแล้ว โตเองก็ไปเอามาลงยูทูบตื่ม มันเป็นการซ้ำรอยกัน ข้อมูลอันเดียวกัน แล้วสัมผัสว่าเอามาเมิด เอามาเสี้ยง บ่ตัดออกแม้แต่น้อยเดียว คือแบบนี้มันน่าเกลียด มันน่าเกลียด หยุด ให้หยุดให้เซา ถ้าบ่หยุดบ่เซา ข้อยขอเป็นผู้หนึ่งและเป็นกระบอกเสียงเนาะ ฝากคลิปนี้ไปให้หมอนี่ เจ้าของยูทูบเบอร์ช่องนี้ มันน่าเกลียดเกินไป เจ้าสิมากินง่าย อยู่บ่อยู่เจ้านั่งสั่นขาแล้วก็โหลดเอาซื่อๆ มาแล้วก็เอาไปลง เจ้าบ่ได้เสียค่าคอค่าเมื่อยค่าเสียงเจ้าแม้แต่น้อยเดียว เสียแต่เงินเน็ตโหลดน้อยเดียวหนึ่ง มันโพดมันโพได๋ แจ้งความมันเลยทันนี่ มันมีเจตนาบ่ดีแล้ว 200 กว่าคลิปนะ มันเฮ็ดแนวนี้เนาะ เอา ขอประณามเด้อ ข้อยขอประณาม เอา คลิปนี้ก็ขอฝากขอต้อน ให้บรรดา FC แฟนคลับของสาวน้อยลำเพลินโชว์ โดยเฉพาะ FC แฟนคลับของน้องฮักแพง FC แฟนคลับของเจบ่าวลาว จงแชร์คลิปนี้ไปให้มันหลายๆ ให้มันฮู้เนาะ ข้อยบ่สนับสนุนที่จะให้เฮ็ดแบบนี้ มันชั่วช้าสามานย์หลาย กินง่ายโพดเนาะ เออ หาเงินบนความทุกข์ของผู้อื่น คนอื่นส่วนสิได้คลิปนี่ต้องได้คิดคอนเทนต์ ต้องได้ย่างท่องย่างถ่าย เจ้านั่งสั่นขาอยู่ห้องแอร์ แม่มันโหลดมาโหลดมาแล้วก็มาลงซื่อๆ ขอประณามสุดใจ คลิปนี้ฝากฝังไว้เท่านี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี